గుడ్ మార్నింగ్. దేవునికి స్తోత్రం. మీకు అందరికీ కూడా నా యొక్క శుభాభివందనాలు తెలియజేస్తున్నాను. ఉదయకాలమే దేవుని యొక్క వాక్కు. దావీదు రాసిన కీర్తనల గ్రంథము 120వ కీర్తన మొదటి వాక్యము. నా శ్రమలో నేను యెహోవాకు మొరపెట్టి తిని ఆయన నాకు ఉత్తరం ఇచ్చాను. హల్లెలూయా. దేవునికి స్తోత్రం. దావీదు గారి కీర్తన యాత్రా కీర్తన అంటారు. అంటే యాత్ర చేసినప్పుడు జరిగిన విషయాలన్నింటిని గూర్చి రాయటము. తర్వాత ఆత్మీయ యాత్రలో దేవునితో కలిగినటువంటి ప్రయాణ అనుభవాలు. కనుక ఇక్కడ దావీదు గారు చెప్తున్నటువంటి మాట ఏంటంటే, నా శ్రమలో నేను యెహోవాకు మొరపెట్టి తిని ఆయన నాకు ఉత్తరం ఇచ్చెను. దేవునికి స్తోత్రం. దేవుని సంగమా, శ్రమలో ఉన్నవారు యెహోవాకు మొరపెట్టాలి తప్ప, శ్రమలో ఉన్నవారు మనుషులకు లేదంటే ఇంకా ఎవరికెవరికి మొరపెట్టుకుంటే స్నేహితులకు, ఇంకా తల్లిదండ్రికి, ఇంకా బంధువులకి, పక్కింటి వారికి, ఎదింటి వారికి పరిగెత్తబోయి శ్రమను గురించి వివరించి మొరపెట్టి ఏడ్చుకుని గోల పెట్టినా మనుషులు ఎవ్వరు కూడా నీ పరిస్థితులను తారుమారు చేయలేరు. అది మొదట గ్రహించాలి. అది ఇంకోటి ఏంటంటే, నువ్వు ఒక విశ్వాసి, ఒక యేసయ్యను నమ్మిన బిడ్డలు యేసయ్యకు మొరపెట్టేటువంటిది నేర్చుకోవాలి. యేసయ్యతో మాట్లాడేది నేర్చుకోవాలి. యేసయ్య నుండి జవాబులు పొందుకునేది నేర్చుకోవాలి. ఆ అనుబంధము, ఆ దేవునితో అటువంటి అనుబంధాన్ని అనుక్షణము ఆత్మీయ యాత్రలో అది అన్వయించుకోవాలి. దావీదు గారు అంటారు, నేను మొరపెట్టినాను. ఆయన అనుభవం, ఆయన సాక్ష్యం చెప్తున్నాడు. నేను మొరపెట్టినాను. నిజంగా దావీదు గారు మొరపెట్టినారు. సౌలు వెంటాడినప్పుడు మొరపెట్టినాడు. అబ్షాలోము వెంటాడినప్పుడు, సొంత కుమారుడు మొరపెట్టినప్పుడు వెంటాడినప్పుడు మొరపెట్టినాడు. సౌలు రాజు మామ ఒకవైపు, రాజు ఒకవైపు, మామ భార్య బిడ్డని ఇచ్చినాడు కానీ అసలు నెమ్మది లేకుండా చేసి పరిగెత్తిచ్చిస్తున్నాడు, చంపాలని చూసినాడు. దేవునికి మొరపెట్టినాడే తప్ప చేయి చేసుకోలేదు. తన అవకాశం వచ్చినా, రివెంజ్ తీసుకునే అవకాశం వచ్చినా కూడా దేవుని బిడ్డ కదా, అందుకని నేను చేయి చేసుకోనని తన చేతిని వెనక్కి తీసుకున్నాడు. అబ్షాలోము సొంత కుమారుడు, రాజుగా ఉన్నాడు దావీదు, ఏదైనా చేయొచ్చు. కానీ దేవుడు ఇన్వాల్వ్ అయ్యే వరకు కూడా దావీదు ఏమీ చేయలేదు. దేవునికి అప్పగించుకున్నాడు, దేవునికి మొరపెట్టుకున్నాడు. అటువంటి పరిస్థితులు దావీదుకు, ఆ పరిస్థితిలో దావీదు ఎంత ఫేస్ చేసింటాడు, ఎంత దుఃఖం పొందింటాడు, ఎంత మనోవేదన పొందింటాడు. సొంత వాళ్ళే వెంటాడి వేధించి చెడ్డ చేస్తూ, పైగా అబ్షాలోము సొంత కుమారుడయ్యుండి కూడా తన పినతల్లులతో వ్యభిచరిస్తాడు. దావీదు యొక్క ఉపపత్నులను కూడుతాడు. ఎంత దుఃఖం కలిగిస్తాడంటే దావీదు గారికి అటువంటి పరిస్థితి. రాజ్యములో దుమ్మెత్తి పోసిన సిమి ఏం చేసినాడు? ఆయన దుమ్మెత్తి పోస్తాడు సిమి. ఇలాంటి పరిస్థితిలో దావీదు దేవునితో మొరపెట్టుకోవడం మాత్రం విడిచిపెట్టలేదు. దేవుడు జవాబిస్తాడనే ధైర్యము. మొరపెట్టుకుంటున్న వాళ్ళకి దేవుడు సజీవుడని మొదట గుర్తుపెట్టుకోవాలి. దేవునుడి ఖచ్చితంగా ఒక జవాబు ఖచ్చితంగా వస్తుంది. నువ్వు దేని కొరకు మొరపెడుతున్నావో దాని విషయంలో ఆయన ఖచ్చితంగా జవాబిస్తాడు. ఒకవేళ కొన్ని జవాబులు లేట్ అయిపోయినప్పటికీ ఆయన అయితే చెవిటోడుగా మాత్రం ఉండడు. ఆయన మూగివాడుగా మాత్రం లేడు. ఆయన మాటలు రానివాడు కాదు. ఆయన వింటున్నాడు, ఆయన మాట్లాడుతున్నాడు, ఆయన చూస్తున్నాడు ప్రజెంట్ వరకు కూడా. కనుక ఖచ్చితంగా నీ శ్రమలో నువ్వు ఆయన దగ్గర విశ్వాసము, ఆయనతోనే ఆ అనుబంధం, ఆయన దగ్గరనే నీవు నెమ్మది పొందుకునే రీతిలో ఆ యొక్క దేవునితో ఉన్న అనుబంధం గొప్పగా ఉంటే ఆయన జవాబు ఖచ్చితంగా ఇస్తాడు. ఒక లేట్ అయినా కూడా నువ్వేం బాధపడాల్సిన అవసరం లే. నీ దేవుడు నీ పరిస్థితి అంతా చూస్తున్నాడు, నీ చుట్టూరా చూస్తూ ఉన్నాడు. కనుక ఏదో ఒక దినాన ఆయన ఖచ్చితంగా నీ శ్రమలో, నీ దుఃఖంలో, నీ బాధలో, నీ వేదనలో, నీ ఎడారి బ్రతుకు, నీ ఎండిన బ్రతుకు, నీ చీకటి బ్రతుకు, నీ యొక్క బలహీనమైన బ్రతుకు, దరిద్రమైన బ్రతుకు ఏదైతే ఉందో అన్నింటిని ఆయన చూస్తూ ఉన్నాడు.
అయితే దేవుని వాక్య ప్రకారం దేవుని దగ్గర మొరపెట్టుకుంటూ చేయాల్సినవి చేసుకుంటూ దేవుణ్ణి స్తుతిస్తూ ఆరాధిస్తూ ముందుగానే వెళ్తే దేవుడు జవాబిచ్చే దేవుడుగా ఉంటున్నాడు. ఎందుకంటే దావీదుకు దేవుడు జవాబిచ్చినాడు. ఆయన నాకు ఉత్తరం ఇచ్చెను. ఆయన నాకు జవాబిచ్చినాడు. ఆయన నాతో మాట్లాడినాడు. ఆయన నాకు సాల్వ్ చేసినాడు ప్రాబ్లమ్. చేస్తాడండి. అటువంటి గొప్ప దేవుడిని కలిగి ఉన్నాము గనక కృంగిపోక, బలహీనపరచబడక, ఇదిగో నీ దేవుడు సజీవుడు, సర్వోన్నతుడు, పునరుద్ధానుడు, చూస్తున్న దేవుడు, విగ్రహం వంటి వాడు కాదు. మనుషుల దగ్గర మొరపెట్టుకునేది ఆపేసి, సనుక్కునేది ఆపేసి, వెనక పరిస్థితులను ఎప్పుడు ఆలోచించుకుంటూ, వెనక పరిస్థితులను ఎప్పుడు అనుకుంటా పోతే నూతన చిగురు ఎప్పుడొస్తుంది? నువ్వు ఎప్పుడు అవి మర్చిపోయి నువ్వు దేవుని స్తుతిస్తావు, అప్పుడు కదా నూతన చిగురు మొదలవుతుంది. కనుక ఫస్ట్ నువ్వు మారాలా. దేవుని దగ్గర మారి దేవునికే విన్నవించుకుంటూ మొరపెట్టుకుంటూ వస్తే గొప్ప ఆశీర్వాదంతో దేవుడు నీ జీవితాన్ని కడతాడు. ముఖ్యంగా దేవుడు జవాబిస్తాడు. నువ్వు చేస్తున్న ఏ సమస్య గురించి చేస్తున్నావు, నీ జీవితం గురించి చేస్తున్నావు, నీ వివాహము, నీ ఉద్యోగము, నీ యొక్క ఆత్మీయ స్థితిలో నువ్వు ఏ దాంతో పోరాడుతున్నావు, ఒకవేళ నాలుకతో పోరాడుతున్నావా, ఒకవేళ అపవాది వేస్తున్నటువంటి అగ్నిబాణాలు ఏవైతే వాటితో పోరాడుతున్నావా, దేవుడు నీకు సహాయం చేస్తాడు. ఉత్తరం ఇచ్చే దేవుడుగా ఉంటున్నాడు కనుక ఈ వాక్యంని పట్టుకొని ఈరోజు మోకరించి ప్రార్థించండి. ఈరోజు జవాబు రాకపోవచ్చు కానీ విశ్వసించండి, ఆయన మీదనే ఆనుకున్నట్టుగా దావీదు వలె అలాగా ఉన్నట్లయితే గొప్పగా నిన్ను ఒక దినాన జవాబుతో నిన్ను తృప్తిపరుస్తూ, నిన్ను సంతోషపరుస్తూ దేవుడు దీవించి నీకు అన్ని విధాలుగా ఆయన కాపుదల్లో భద్రపరుస్తాడు. కనుక శ్రమ పెట్టబడుతున్నావేమో, బలహీనపరచబడుతున్నావేమో, బాధించబడుతున్నావేమో, ఏ పరిస్థితి అయినా దేవుడు నిన్ను చూస్తూ ఉన్నాడు. విడువక మొరపెట్టు. ఏదైనా చేయగల సమర్థుడు నీ దేవుడు. మనుషులకు అసాధ్యమేమో కానీ దేవునికి సమస్తము సాధ్యం. కనుక మొరపెట్టు వారికి అందరికీ కూడా దేవుడు సమాధానం ఇచ్చునుగాక. ఆమేన్. చిన్న ప్రార్థన చేసుకున్న విషయం నీకు వందనాలు. పరిశుద్ధుడా నీకు వందనాలు. అయ్యా విన్న ఈ వాక్యంను వారు నాయన మనసులో ఉంచుకో. అయ్యా నీ సన్నిధిలో మొరపెడుతూ జీవం గల దేవుడు చూస్తున్నాడు కనుక అనేది చూస్తూ అయ్యా ఆ విధంగా నీ సన్నిధిలో నాయన వాక్య ప్రకారం బ్రతికే మనసుతో నింపాల్సిందిగా ప్రార్థిస్తూ యేసు పరిశుద్ధ నామములో అడుగుతున్నాం మా తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. యేసు రక్తం విజయం, శిలువ రక్తం విజయం, ప్రవేశ నామానికి సంపూర్ణ విజయం కలుగును గాక. ఆమేన్, ఆమేన్, ఆమేన్.